ครับ มื้อนี้มาร่วมเพลงกันกินจากลากันบ่เรียนครับ มีจิตอาสามาหลายครับ เพราะว่าเป็นเรียน อสม. ครับ อสม. คณะกรรมการหมู่บ้านก็มีหลายครับ หลายคนครับ มีฮอดท่านนายอำเภอเข้ามาครับ มาช่วยการใช้งานของวัดโคกศรีเรืองของเฮาครับ ตอนนี้กำลังระดมขบวนเข้าไปครับ เทปูนครับ รถที่ได้เข้าไปสองคันแล้วพี่น้องนะครับ ลงไปได้สองคันแล้วครับ หลายครับ คาดว่ามื้อนี้คือสิเสร็จอยู่แล้วครับ รวมแรงรวมใจกันใน มีความสามัคคีของชาวบ้านโคกศรีเรืองของเฮาครับ หรือชาววัดของเฮาครับ หลายหมู่บ้านครับ หลายตำบล หลายอำเภอมารวมกันครับ หลายคนครับ ก็เป็นอันว่าน่าชื่นชมยินดีครับ หลายคนครับ อันนี้ก็ชุดสีเหลืองก็เป็นของคณะพวก อสม. เป็นพวกจิตอาสาเข้ามาหลายครับ หลายหมู่บ้านครับ กำลังออกมาเรื่อยๆ ครับ มาช่วยงานครับ เป็นงานเป็นการกุศลอันยิ่งใหญ่ของพวกวัดของพวกเราครับ ครับ หลายผู้หลายคนครับ ครับ คนงานของเฮาก็หลายเติบอยู่ครับพี่น้อง ตอนนี้มันกำลังแหน่งกำลังอันกันอยู่ดอก อยู่ กำลังลงคอนกรีตกันอยู่ครับ คอนกรีตกันอยู่ หลายคนหลายหมู่บ้านมาเอาร่วมด้วยช่วยกันนะครับ เป็นพลังงานอันยิ่งใหญ่ของพวกเฮาครับ กำลังปรับปรุงขึ้นมาเรื่อยๆ ครับ มาเรื่อยๆ ครับ เพราะว่าจะเป็นจุด ชลบ. จุด อสม. ครับ มีหลายจุด มีหลายหมู่หลายคณะครับ มาแบ่งร่วมด้วยช่วยกันเด้อครับ ร่วมด้วยช่วยกันครับ ครับ หลายๆ ครับ มาแล้วครับ มาเลยครับ ผู้ใดอยากได้บุญมาเอาบุญนำกันเด้อ เป็นบุญครั้งยิ่งใหญ่ครับ เป็นบุญใหญ่ๆ ของเฮาครับ เอาบุญครับ เอาบุญด้วยกันครับ หลายคนกำลังมาเรื่อยๆ ครับ มีคนที่สองสามคน สามอำเภอเนี่ยครับ มารวมกันครับ มีแต่ผู้มีใจแรงงานด้วยกันเนาะครับ ผู้ใดเห็นภาพนี้ก็ช่วยอนุโมทนาสาธุบุญมานำกันเด้อ มาบ่ได้ก็ให้พิมพ์คำว่าสาธุ มาทำบุญสร้างน้ำบ่อก่อศาลาด้วยกันนะครับ ครับ ศาลาของเฮาก็เฮ็ดขึ้นมาได้ 5 เดือนครับ ศาลาของเฮานี่เริ่มต้นมาได้ 5 เดือนแล้วครับ ตอนนี้เฮาก็ลงคอนกรีตเรียบร้อยครับ ลงพื้น คือลงพื้นครับ อัดคอนกรีตแล้ว เฮาก็สิมีการปูครับ ก็สิได้ตกแต่งพื้นผิวของมันครับ หลายๆ คนก็ตกแต่งครับ ตกแต่งขึ้นเอาครับ ครับ ขอบคุณพี่น้องก็มารับชมด้วยกันนะ ขอบคุณมากครับ